세라예요. 예쁘죠? 이 2살이에요. 2살. 지금 수컷도 지금 1살 넘어갔고요. 이제 2살 돼가죠. 세라가 올해 지나면 아마 2살이 넘을 텐데, 글쎄 알을 낳는데 보이세요? 잠깐만요. 여기 알을 낳는데 알이 글쎄 엄청 커요. 엄청. 제가 한번 들어볼까요? 여기 보시면 크지 않습니까? 엄청 커요. 세레마 알이에요. 요 녀석이 낳은 거예요. 글쎄 엄청 작은데 이렇게 큰 알을 글쎄 낳았어요. 그리고 지금 이게 지금 백봉알하고 제가 한번 비교를 해볼까요? 커요. 확실히 이게 지금 백봉알이거든요. 커요. 이게 지금 백봉알이에요. 근데 한 마리 제가 있는데 세장에서 키우죠. 근데 엄청 커요. 그리고 이게 지금 처음 낳은 세레말 엄청 작죠? 처음 낳은 거예요. 엄청 작아요. 그 다음에 이것도 세라가 낳은 거예요. 세라가 낳은 건데 엄청 요번에 크게 낳겠네요. 요 알을 낳고 3일 만에 지금 낳은 거거든요. 엄청 크네요. 오, 세라야 엄청 크게 낳았다. 알을 지금 세레마가 2살 넘으니까 알도 크게 낳네요. 와, 요 녀석은 제일 작은 수컷이라 제가 지금 세라하고 짝을 맞춰줬어요. 그리고 나머지는 보냈어요. 인천 관상닭에서도 뭐 갖고 가고 여러 군데 갔죠. 근데 아무튼 엄청 작은데 닭이 글쎄 요 주먹만 하죠. 근데 아주 큰 알을 낳네요. 2살쯤 되니까 키워보실만 합니다. 네. 요번에 세라가 낳은 알을 제가 세라마 사장님한테 좀 보내고 몇 알 보내고 그 다음에 제가 한 몇 알 부화시켜 볼까 해요. 아이고 세라마 키울만 해요. 2년 지나니까 이렇게 큰 알도 낳습니다. 요 세라가 낳은 거고요. 그 다음에 요것도 세라가 낳은 거예요. 크죠? 네, 맛있어요. 아주 맛있답니다. 1년에 한 120개, 100개 정도 나올 거예요. 그리고 알을 얘네가 품어요. 알을 낳으면 자기네들이 또 품기도 하는데 부화율이 좀 낮아요. 그래서 한 7알에서 한 2-3마리 태어나면 잘 태어난 거예요. 아무튼 그리고 여기 모이 그릇을 이게 지금 이케아 물그릇이거든요. 근데 요거를 좀 깊이, 왜냐면 모이를 흩어놔요 잘. 그래서 여기 3분의 2 정도를 넣어주시면 딱 될 것 같아요. 여기도 이케아 물그릇인데 모이그릇을 3분의 2 정도 넣어놨죠. 엄청 순해서 세레마는 키워보실만 해요. 특히 수컷은 엄청 순해요. 그 다음에 암컷도 나름 순한 편이죠. 그리고 부리로 쪼아도 상처가 거의 안 나요. 그러니까 아주 세게 쪼지 않는 한은, 아주 세게 쪼면 앵무새, 모란 앵무새가 쪼는 정도의 그 불이 그 힘이겠죠. 요 녀석이 이제 쪼는 정도의 불이 힘이에요. 그러니까 엄청 작은 거예요, 나름. 레인이에요, 레인이. 나이가 많죠? 지금 거의 뭐 6, 7살? 7살 이제 들어가죠. 예쁘죠? 아이고, 쪼지 마세요. 그리고 세라 같은 경우는 여기서 부리가 약간 하얗게 됐죠. 이 부분에 이제 약간 제가 잘라주곤 해요. 손톱깎이 같은 걸로. 귀엽게 생겼어요. 엄청 귀엽답니다. 네, 한 10살 정도 사는데 애완닭으로 딱이에요. 그리고 밑에 이렇게 100장짜리 비닐 요걸 제가 깔아주거든요. 그래서 매일 하루에 한 번씩 비닐을 빼주는 방식으로 청소를 해주고 있어요. 아무튼 귀엽답니다. 앵무새하고 거의 같아요. 그러니까 또랑또랑해요. 그러니까 닭을 구매하실 때 과연 응가가 또랑한가 보고 구매하셔야 돼요. 그게 집에서 키울 수 있냐 없냐고. 세레마 같은 경우는 지금 얘 세라가 이제 털갈이 끝나고 350g, 털갈이 지나면 한 450g 정도 나가요. 430g. 그래서 엄청 작은 편이죠. 수컷이 그 정도 나가고 410g 나가더라고요. 저번에 재봤더니. 아무튼 키워보실 만한 종에 속하는 세레마 한 쌍을 소개해드렸네요. 네, 감사합니다. 또 찍어서 보여드릴게요. 안녕하세요, 레인이. 아이고, 오래 키울수록 정이 드는 게 앵무새하고 세레마가 아닌가 싶습니다.